뽀글이 박여사의 일기, 추억의 빨간 사루비아 꽃처럼, 2014년 8월 13일. 길을 가다 우연히 길가에 핀 빨간 사루비아 꽃을 만나 초등학교 교정으로 잠시 잠깐 추억 여행을 떠난다. 우리 학교 교정에는 양쪽으로 펼쳐진 화단에 예쁜 꽃들이 많이 피어 있었다. 꿀맛을 자랑하며 올망졸망 피어 있는 사루비아. 넓게 펼친 빨간 치마를 입고 탱고라도 한곡출 듯한 맨들아미. 언제 오렸나 하고 보면 활짝 펴 있는 작고 예쁜 분꽃. 노란 황금단추 같은 금자나 등이 그것이다. 한 친구가 사루비아 꽃에 꿀이 있다며 꽃잎을 따서 쭉 빨아먹었다. 한 친구가 금자나 꽃잎을 떼고 길쭉길쭉하고 까만 씨앗이 숨어 있는 곳을 알려주었다. 한 친구가 분꽃을 엮어 귀걸이를 만들어주고 분꽃이 뱉어놓은 작고 까만 수류탄 같은 씨앗을 모아주었다. 내게는 별천지 같았다. 신기하고 또 신기했다. 꽃에서 꿀을 빨아먹고 꽃으로 귀걸이를 만들고 숨어있는 씨앗을 찾아내고 어떻게 그런 걸다 알았지? 혹시 너네들은 꽃들의 여정? 우리들 손높이쯤에 있던 꽃 친구들과 사르락 사르락 스치며 손인사로 등하교하던 그때가 생각난다. 추억의 빨간 사르비아 꽃처럼 추억의 교정에서 놀고 있는 나의 동무들. 내게 꽃들의 비밀을 하나씩 알려주며 새로운 세상에 눈뜨게 해준 나의 요정 친구들. 모두 모두 그립다. 추억의 빨간 사르비아 꽃처럼 끝.